교통정보입니다. 도시 사직터널 사고 있어서 일대가 좀 혼잡합니다. 사직터널 안에서 사고가 나면서 양방향 1차로가 모두 통제됩니다. 사직터널을 지나는 데는 양방향으로 속도가 떨어지니까요. 참고를 하셔야겠습니다. 그리고 연희대교를 밀 때부터 사직터널 쪽으로 평소보다 더 길게 밀려 있습니다. 자동차 전용도로 아직 정체가 좀 남아있는데 정체 길지는 않습니다. 공항 쪽 올림픽대로는 반포 부근에 고장이 이어져 있어서 청량에서 반포 쪽으로는 계속 정체되고 있고요. 하남 방향은 지금은 노량진 일대로만 길지 않게 밀립니다. 강남에서 구리 쪽은 양화대교에서 봉착대교까지 지쳐서 일산 방향은 서강대교, 원스톱대교 부근이 각각 작업 때문에 지칩니다. 특히 호남선 도로는 양방향 색이 많습니다. 신재입니다.